泰國眾議院上大黨前進黨的黨魁皮塔選總理選兩屆攏選無著，第二大黨為泰黨就宣布欲派出有商業背景的賽塔來選總理。國會佇明仔載欲進行第三屆投票，毋過為泰黨為著避免𪜶的總理人選予人抵制，已經表態佮前進黨無欲徛仝爿啊，而且無欲修模範君主法，煞引起前進黨的支持者強烈抗議。帶前進黨拍贏泰國五月國會大選的皮塔，兩屆拼總理失敗，共錯過機會讓第二大黨為泰黨。為泰黨拜三宣布，欲推派房地產大頭家賽塔參選總理。毋過兩黨佇修改模範君主法的立場是一人行一路。 พรรคเพื่อไทยและนายเศรษฐาทวีสินขอยืนยันชัดเจนว่าเราจะไม่สนับสนุนการแก้ไขมาตรา 112 และการจัดตั้งรัฐบาลใหม่ จะไม่มีพรรคก้าวไกลอยู่ในพรรคร่วม 根據報道，為泰黨為著避免總理人選繼續予軍方佮保皇派抵制，放棄修改有關模範君主法的法律，成做聯盟內部的重大矛盾。前進黨為此宣布退出背黨聯盟，為泰黨講會揣其他政黨加入聯盟，並予賽塔順利當選總理來化解難關。毋過，為泰黨佇做這項重大決定的時陣，黨部外口嘛有上百名的前進黨的支持者表示不滿，𪜶燒著人形的尪仔，喊講為泰黨反背人民。 เราอยากให้ก้าวไกลเนี่ยกับเพื่อไทยเนี่ยจับมือให้แน่นและเป็นฝ่ายประชาธิปไตยนะคะมันถึงเวลาแล้วที่จะต้องรัฐบาลตั้งรัฐบาลของประชาชนสักทีหนึ่งนี่ดิฉันผิดหวังกับพรรคเพื่อไทยนะคะที่มีเจตจำนงแบบนี้ 泰國國會欲佇初四第三屆投票選總理，賽塔敢會佇參院250席、眾院500席的席次內底，摕著過半376票的支持，各界攏真關心。因為前進黨講會用在野黨的身份繼續推動改革。公視新聞詹慧敏編譯。